안녕, 나는 리우야. 나이는 11살이고 직업은 가수야. 나는 그림 그리는 것을 좋아하고 만들기를 잘해. 내가 사는 곳은 나무집이야. 나무집은 숲속 깊숙이 있는 집이야. 우리 집은 나랑 동물 친구들만 들어갈 수 있어. 그리고 매일 도토리가 떨어져서 도토리를 많이 먹을 수 있어. 나에게 비밀이 있는데 바로 학교를 안 다녀. 왜냐하면 학교가 너무 멀거든. 그래서 선생님이 집으로 와서 같이 공부해. 내 친구를 소개할게. 이름은 박지석이야. 지석이는 내 옆집에 살아. 우리는 매일 아침 만나서 달리기를 해. 그래서 다리가 건강해. 지석이는 보물이 있는데 그건 다이아몬드야. 딱 한 번 본 적이 있는데 아주 커. 소중한 물건이라서 상자에 넣어 땅속 깊숙이 묻어놨대. 그 보물은 매일 자리가 바뀌어서 아무도 못 찾아. 지석이도 헷갈려서 찾기가 힘들대. 내 보물은 진저로 만든 팔찌야. 내 가방 속에 있어. 내 팔찌는 나만 찰 수 있어. 이 팔찌를 차면 투명 민간인으로 변할 수 있거든. 그래서 팔찌를 찾는 사람들이 많아. 나는 투명 민간이 되면 숲속으로 들어가서 아픈 동물들을 도와주곤 해. 너도 도움이 필요하면 내가 도와줄게. 나중에 내 집에 놀러와. 안녕.